మరమ్మతులు జరుగుతున్న వంతెనపై ఎమ్మెల్యే కారుకి దారి ఇచ్చి అంబులెన్స్ ను అనుమతించకపోవడంతో కుమారుడు తన తల్లి మృతదేహాన్ని కిలోమీటర్ మేర మోసుకెళ్లిన హృదయ విదారక ఘటన ఉత్తరప్రదేశ్లో చోటు చేసుకుంది. హమీర్పూర్ జిల్లాలోని యమునా నదిపై శిథిలావస్థలో ఉన్న కాన్పూర్ సాగర్ రహదారి మరమ్మతుల్ని అధికారులు చేపట్టారు. కేవలం పాదచారులు వెళ్లడానికి మాత్రమే అనుమతించారు. దీంతో వంతెనకి ఇరువైపులా వాహనాలు నిలిచిపోయాయి. ఈ క్రమంలో ఓ మృతదేహాన్ని తీసుకువెళుతున్న అంబులెన్స్ కూడా ఆగిపోయింది. ఆ సమయంలో హమీర్పూర్ ఎమ్మెల్యే కారు రాగా అక్కడ పనిచేస్తున్న సిబ్బంది బారికేడ్లు తొలగించి కారును వెళ్లనిచ్చారు. తమ వాహనాన్ని అనుమతించాలని మృతురాలి కుమారుడు అధికారులను వేడుకున్నా కనికరించకపోవడంతో చేసేది లేక తల్లి మృతదేహాన్ని స్ట్రెచ్చర్పై మోసుకెళ్లాడు. అంబులెన్స్ డ్రైవర్ సహాయంతో 1 కిలోమీటర్ పొడవైన వంతెనపై కాలినడకన మృతదేహాన్ని మోసుకెళ్లాడు. ఈ ఘటనపై ఆ ఎమ్మెల్యే పెద్ద ఎత్తున విమర్శలు వస్తున్నాయి.